พี่น้อง ไปแล้ว ผู้ใหญ่บ้านฟินแลนด์พาลูกๆ โตเกียวมิวสิก ไปประเทศทัวร์คอนเสิร์ตทางประเทศยุโรปแล้วพี่น้อง ป๊าด บ่แม่นไปแต่ผู้หนึ่งผู้เดียว ข้อยเห็นในรูปนั่นไปอะ เอ๊ะ ห้าคนบ่พี่น้อง ข้อยเห็นผู้ใหญ่บ้านฟินแลนด์ ข้อยเห็นก้อง วายุ ข้อยเห็นน้องแอนนี่ โตเกียวมิวสิกเนาะ สามศิลปิน แล้วก็มีแดนเซอร์นั่น ข้อยเห็นน้องฟุกกับน้องเวฟ โตเกียวมิวสิก ป๊าด อลังการพี่น้องเอ๋ย ไปห้าคนนำกัน คันมีหลายกว่านี้ต้องขออนุญาตบาดคำ ข้อยเห็นในรูปนี่ห้าคนพี่น้องเอ๋ย ทีมงานโตเกียวมิวสิก ไปแปดประเทศว่าซั่น ที่เว้ากันตอนแรกนั่นพี่น้อง มีประเทศอีหยังแน่บุ ทั้งฝรั่งอังกฤษ ข้อยก็บ่ค่อยฮู้จักปานใด คันอุดร ขอนแก่น ศรีสะเกษ เพชรบูรณ์ สิคุ้นปากคุ้นคออยู่ ที่ได้ยินเว้าก็มีไอร์แลนด์ อังกฤษ ปารีส สวีเดน เยอรมนี เอ๊ะ จั่งอีหยังอีกแน่บุ แต่ตอนไปตอนแรกหั้นว่าไอร์แลนด์นั่นเข้าบ่ได้ ประเทศไอร์แลนด์นั่น ว่าอันพายุหิมะเข้าพะนะว่านั่นน่ะ บ้านเขาเจ้ามีพายุหิมะเนาะ คันบ้านเฮาก็มีแต่ลมหัวกุดเนาะ หมุนติ้ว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 เนาะ ลมหัวกุด เขาเจ้าไปบ่ได้ ประเทศไอร์แลนด์ พายุหิมะเข้าพะนะว่า มื้อนั้นก็เลยว่าสิไปอยู่ประเทศสวีเดน สิไปแสดงอยู่เมืองอีหยังอันเบิกๆ กันแหม เมืองอีหยังเบิกๆ กันแหม บอกข้อยแหน่ โอ้ ข้อยเห็นเพิ่นไปก็ดีอกดีใจ อีพ่ออีแม่ข้อย ศิลปินอีสานบ้านเฮา ศิลปินหมอลำบ้านเฮาได้ไปฮอดอันต่างประเทศยุโรปตั้งแต่กี้น่ะเนาะ ไปก็มีตั้งแต่ซุมสะตอกสะติงเด้ มีแต่ซุมไฮโซโบแดงเด้ ได้ไปทัวร์คอนเสิร์ตต่างประเทศ โอ้ย สมัยซุมื้อนี้คนอีสานบ้านเฮาบ่แม่นธรรมดาเด้อ ไปคอนเสิร์ตต่างประเทศทัวร์จนว่าทางเป็นโศกพู้นเด้อ ผู้ใหญ่บ้านฟินแลนด์แฮ่งไปดุไปห้าวเนาะ ไปประเทศนั้นประเทศนี้ หว่างหนึ่งนี่หวงแต่กลับจากเกาหลี บัดนี้ไปคอนเสิร์ตอันต่างประเทศต่อ บ่ได้ไปผู้หนึ่งผู้เดียว เอาลูกน้องไปพร้อมห้าคนพู้นน่ะ เห็นในรูปนั่นน่ะ โอ้ย ก็ฮุ่งเฮืองเหลียงเหลี่ยมให้ปังๆ ให้ดังๆ สู่ผู้สู่คนเด้อ ไปกอบไปโกย เอาเงินเอาคำกลับมาอีสานบ้านเฮา พี่น้องเอ๋ย เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเวที กอบเอา กอบเอา คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋าอึ้งตึง อึ้งตึงเด้อ เป็นกำลังใจให้ทีมงานโตเกียวมิวสิก เงินคำแก้วให้ไหลมาคือน้ำแกง ไปแสดงทางใด เอฟซีให้แตกจนๆ จนล้นอ่างสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอัง ให้ได้นั่งนับแป้งแลงเช้าจนเมื่อยมือพู้นเด้อ หอบเงินแสนเงินล้านกลับมาบ้านเฮาพี่น้องเอ๋ย กับทีมงานโตเกียวมิวสิกทัวร์คอนเสิร์ตทางประเทศยุโรป ตามที่โปรแกรมตั้งไว้แปดประเทศพะนะว่านั่นน่ะ แต่ตอนนี้ไอร์แลนด์บ่ได้ไปแล้ว เนื่องจากพายุหิมะ เดี๋ยวเพิ่นก็สิบรรทายให้เบิ่งดอก ได้ไปประเทศใดแน่ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ